สบายดีพี่น้องหมดสุผู้สุคน นี่ก็เดินทางเข้ามาฮอดสะหวันแล้วพี่น้อง บ่าวเต้เราไปเวียก แล้วก็ปลุกเอาลูกเอาเมียเนาะ ไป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 ว่ะ พากันมาเอาตู้ สวัสดีครับ สวัสดีครับ อ๊ะ ขี้ดื้อน้อย มานำแม่ นั่งทางหน้ารถทะเนาะ นั่งทางหน้ารถมาพี่น้อง เอาโต ไฟยังบ่มอด เออ มาฮอดแล้วพี่น้องก็เมี้ยนเฮือนเมี้ยนซานให้อนุคือเก่าพี่น้อง ล้างถ้วยล้างบ่วง ล้างจอกแล้วเรียบร้อย จอกพี่น้อง เป็นถ้วยบ่วงเนาะ อันนี้ก็คือช่างไฟพี่น้อง หมู่บ่าวเต้ อุ้ย นั่นเอง เพิ่นมาเข้าไฟให้อนุพี่น้อง มาแต่เมื่อวาน สิเข้าแต่วานนี่แหละนะ แต่ว่าหมู่คู่อนุมาเนาะ ไอ้อุ้ย ซุมแซวก็เลย เพิ่นก็เลยพากันออกเมือเซโนกัน เพิ่นก็เลยบ่ได้เข้าพี่น้อง เพิ่นก็เลยมาเข้ามื้อนี้ตอนเช้าพี่น้อง ตามมาแต่เดิกๆ ว่าก็ยังบ่รวยอยู่ ขนาดมาแต่เดิก ยังบ่รวย โอ้ย จักหน่อยก็รวยแล้ว หน่อยก็เป็นวันของเฮา เอ้า ยังจอกใบหนึ่ง เนี่ยแต่ละมื้อนะพี่น้องเนาะ ตอนนี้ซุมแซวกัน กับหมู่กับปู่เรา เดี๋ยวใส่เนี่ยมา ใส่ผ้าแพรเอาวะ ผ้าแพรก็โต๊ะก่อน ผ้าแพรก็โต๊ะ ใส่เอา ไปกินเบียร์กันเลย คืนนี้แห้งหนักกว่าเก่าเลย ล้างถ้วยล้างบ่วงแล้ว เอาเนี่ยเงิน เอาเดินมา เอาแค่เงินเบียร์หมด เนี่ยขยะขยะเลยพี่น้อง ไล่ไปล้างน้ำนะ แค่อาบน้ำเราบอกว่าคือเปื่อน แค่เสร็จแล้วนะ มีติดไฟแสงสีนำมัน เอาไว้ให้ไอ้ลูกปาร์ตี้กับหมู่กับคู่พี่น้อง ซื้อมาเลย บ่าวอุ้ยเพิ่นสิเข้าให้มื้อนี้นะ เอาสปริงก่อน แลงบางทีก็เมือนอนเฮือน บางทีก็บ่ได้เมือนอน นอนเที่ยว คือว่ามันก็บ่ไหวเนาะ เวียกแล้วแนวหลัง เมื่อคืนนี่เลิก 12 โมงก็ไปเทคต่อเมื่อคืนนี่ ไปกับลูกชาย ให้ลูกชายไปเป็นบอดี้การ์ด เทคปิดก็ปิด 3-4 โมงก็เทคปิด เดี๋ยวเราจะสดก่อน ใช่ค่ะ แต่ว่าสปริงเนี่ย เออ ไหน อ่ะ ดูละ หนึ่ง สอง นี่แหละ เออ ไปล้างถ้วยก่อนลูก ไปล้างเลย สิแล้วแล้วนี่ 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 นอนเมื่อคืนนี่ 10 โมง บ่ต้องนอนเลย เขานอน 11 โมง พ่อมันหลับก่อนนะเมื่อคืน พ่อมันนอนแต่ 9 โมง 9 โมงปลาย แล้วบอกให้เอาโตนอน มันบ่นอน พ่อหลับก่อนลูกพ่อ เดี๋ยวได้หรอ อันนี้มากวาดเด้อ เดี๋ยว เอามาแล้ว ตอกเลย แป๊บนึง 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 สิแล้วแล้วนี่ จากล้างถ้วยแล้วก็ ช่างเพิ่นก็เฮ็ดน้ำไฟ น้ำไฟพี่น้อง เมื่อกี้นี่ปบเข้าห้องน้องนกพี่น้องเลย พักอะออกมา มื้อนี้เบิ่งเราเดินไฟพี่น้อง เบิ่งพุ้น เกี่ยวมานี่ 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 ถือว่าเอื้อยนกเพิ่นใส่ดอกใหม่เด้อพี่น้องเอ้ย นำมื้อนี้หมดไป 7,000 พี่น้องเอ้ย 7,000 เพิ่นว่า เดินไฟแต่นี่มานี่ มานี่ มานี่ 7,000 เฉพาะซื้ออุปกรณ์ไฟฟ้าเด้ ยังบ่ทันได้รวมค่าช่างพี่น้อง ค่าช่างเป็นกันเองเพิ่นว่า ค่าช่าง ดี อยากของดีเลยแพง เอาตัวดีเนาะ ยังเปิดบ่ได้พี่น้อง ยังเปิดบ่ได้ ยังสิเป็นไฟอันนั้นยังอีก นี่ไฟอันยังนี่ เขาเอิ้นไฟยังไอ้เว้ยนี่ ไฟริบบิ้น ริบบิ้น ไฟเขาเลย จักหน่อยก็เปิดร้านกระเพาะกาแฟ แล้วก็เพิ่นก็เฮ็ดมาให้ทดลองพี่น้อง ชาพอกชาเขียวนี่เด้ แซ่บพี่น้อง ลองกินก็แซ่บ อุดหนุนได้เด้อ ไผอยากอุดหนุนน้ำ อุดหนุนได้ เพราะว่าลูกชายของเอื้อยนกเพิ่นลงทุนเปิดร้านกาแฟ เฮ็ดนำกันกับอ้ายเพิ่น อ้ายชอน พี่น้องเอ้ย เฮ็ดนำกันสองอ้ายน้องเขาเนาะ ออโต้ก็กินข้าวผัดพี่น้องเอ้ย โอนเฮ็ดข้าวผัดให้กิน ผัดใส่ไข่ อ่ะ กินลูก กิน กิน เออ อ้ำ กิน กิน ยังฝากโคมไฟให้เป็นติดหัวแอลเลย คือแบบต้องเอาฝากเบิ่งไฟให้ได้สูงมานะ ไฟมันใหม่ให้เบิด อย่ากลัวแล้ว หมอบอกเบิ่งแอลคือเบิ่งนะ เอาไปเบิ่งอย่ากลัวแน่ โชคก็ซื้อยาที่ไข้มาให้ โอ้โห ยาพารา ยา เออ เอาผัดข้าวให้ลูกกินแล้วก็สิเข้าไปล้างห้องน้ำให้เอื้อยนกพี่น้อง ล้างห้องน้ำแล้วก็ช่างไฟเพิ่นเดินไฟเดินหยังแล้ว แล้วก็สิเมี้ยนเฮือนนี่แหละให้ลาว ปัดกวาดเช็ดถูแล้วเรียบร้อย แล้วก็เวียกข้างนอกอ้นก็มีเด้อพี่น้องเด้อ เมี้ยนข้างนอกนะ ไปไว้อยู่เตียงพู้นพี่น้อง เอาเตียงกึ่งลงเนาะ ไว้อยู่ดินลูกชายเพิ่นแหละ เพิ่นปฐมพู้นแหละ หม้อแหกแตกกระโปงกระสอบกระซาม เก็บไปกวาดไว้ในเตียงหมด เพิ่นบอกเนาะ ยังบ่ทันได้เฮ็ดพี่น้อง ไปแต่ละขั้นตอน เอ้า คลิปนี้ก็ลาแล้วพี่น้อง ไว้พ้อกันคลิปหน้าจ้า